여러분, 오늘은 코골이에 대해 이야기해 볼게요. 특히 60세 이상 시니어 분들에게 중요합니다. 코골이는 단순한 소음이 아닙니다. 잘 때 기도가 좁아져서 생기는 현상이에요. 이럴 경우 수면 무호흡증이 발생할 수 있습니다. 수면 무호흡증은 잠을 자는 동안 호흡이 멈추는 것을 의미해요. 이런 증상은 고혈압, 심장병, 뇌졸중 등의 위험을 높일 수 있습니다. 특히 겨울철에는 건조한 공기로 인해 코가 막히기 쉬워요. 그러니 주의가 필요합니다. 코골이 혼자서 고민하지 마세요. 문제가 있다면 꼭 의사와 상담해 보세요. 건강한 수면, 건강한 삶을 위해서요.